와비의 편의점 리뷰 와밤. 와비. 안녕하세요, 와비입니다. 오늘 제가 리뷰해볼 편의점 음식은요, 짜잔! 스리라차 팝콘입니다. 이름이 참 독특하죠? 태국 정통 칠리 소스인 스리라차 소스를 넣어 맛있게 매콤한, 그러니까 쉽게 말해서 매운 팝콘이에요. 매운 팝콘. 매운 팝콘? 저한테는 고소한 팝콘이랑 달콤한 팝콘이 익숙한데 매운 팝콘 어떤 맛일지 되게 궁금하더라고요. 자, 그러면 한번 뜯어보도록 하겠습니다. 형, 이거 한번 뜯어보세요. 뭐 엄청 이미 못 뜯었는데. 와, 이거 안 뜯어지죠, 이거? 아, 진짜 안 뜯어진다. 안 뜯어진다니까요. 아, 이거 완력기야, 완력기. 또 세대다. 오, 야. 원장님 완력 인정합니다. 야, 진짜 안 뜯어진다. 오. 야, 이거 냄새부터가 기침이 나오는데요. 아우, 이게 어떻게 생겼냐면요, 일반적인 팝콘이랑 비슷한데 약간 더 붉은기를 띱니다. 검정색 가루가 도도도도도도 박혀 있어요. 후추 가루 같은 그게 이 가루인 것 같아요. 스리라차 팝콘 먹어보도록 하겠습니다. 와비. 맛있는데? 약간 짭짤하면서도 매콤한, 근데 일반적인 매운 과자에서 맛보는 매운 맛이랑은 약간 느낌이 달라요. 뭔가 독특한 매운 향신료를 쓴 것 같은 그런 느낌? 야, 이게 되게 중독. 이게 신기한 게 먹으면서 코가 살짝 간질간질해요. 신기하다. 스리라차 소스, 이게 좀 독특한 소스인가봐요. 과자 먹다가 기침하고 코 간지럽긴 처음이네. 자, 이제 정리를 해보겠습니다. 스리라차 팝콘, 이름부터가 독특하죠. 태국에 있는 칠리 소스 스리라차 소스로 만든 팝콘이래요. 매운 팝콘, 독특한 컨셉만큼이나 맛도 독특했습니다. 일반적인 매운맛 과자에 뭔가 고추장스러운 매운맛이 아니라 외국 향신료를 쓴 것 같은 되게 독특한 이국적인 매운맛. 재료가 고추, 증류식초, 마늘, 설탕, 소금으로 만들었대요. 증류식초, 맞아! 증류식초, 그래. 독특한 매운맛의 원인이 식초였군요. 매운맛인데 이상하게 약간 시큼한 매운맛이에요. 톡 쏘는 그런 느낌? 이게 먹는 내내 코가 간지럽고요, 막 기침이 나왔어요. 굉장히 새롭고 독특한 맛의 과자입니다. 호불호가 조금 갈릴 수도 있는데 제 취향에는 굉장히 잘 맞네요. 스리라차 팝콘, 신기하다. 팝콘은 이런 맛을 만들 수 있구나. 네, 여튼 특이한 조합, 특이한 향, 특이한 매운맛의 스리라차 팝콘 제가 한번 먹어봤고요. 맛이 특이해서 나중에 친구한테 한번 좀 무서우라던가 막 매운 거 못 먹는 친구한테 한번 사먹여봐야겠습니다. 와비. 네, 여튼 이렇게 와비랑 같이 세븐일레븐 스리라차 팝콘을 함께 먹어봤고요. 저 와비는 다음번에 더 재미있는 영상으로 돌아오겠습니다. 지금까지 와비였습니다. 안녕!